అందరికీ నమస్కారం అండి. నా పేరు వినయ్ కుమార్. నాది చొప్పదండి దగ్గరలో ఉన్న కమ్మరికన్పేట గ్రామం అండి. అయితే నేను ఫీల్డ్లో వర్క్ చేస్తుండగా బాగా నడుము మీద ప్రెజర్ పడుట్లా నా 2 డిస్కులు L4 L5ని L5S1 డిస్కులు స్లిప్ అయినాయండి. అయితే దానికి గాను నేను ఒక మెడికేషన్ 20 days మెడికేషన్ బెడ్ రెస్ట్ తీసుకున్నా, తగ్గలేదు నాకు. మళ్ళీ ఆఫీస్కి వెళ్ళంగానే మళ్ళీ పెయిన్ వచ్చింది చాలా. వస్తే అప్పుడు హైదరాబాద్ హాస్పిటల్కి వెళ్ళిన వాళ్ళు స్టెరాయిడ్ ఇంజెక్షన్ వేస్తా అన్నారు. కరీంనగర్ హాస్పిటల్లో సర్జరీ అన్నారు. ఇవన్నీ ఎప్పటికున్నా తర్వాత సైడ్ ఎఫెక్ట్స్ ఉంటాయనే భయంతో ఇక్కడ బొమ్మకల్ దగ్గర లక్ష్మీపూర్లో ప్రకృతి వైద్యం ఉన్నది తెలుసుకొని ఇక్కడికి వచ్చాను. అయితే ఇక్కడ వీళ్ళ పద్ధతులు ఎలా ఉన్నాయంటే, మనం మామూలుగా వచ్చిన జబ్బులను మామూలుగా తీసేయాలి, ఎలాంటి మెడికేషన్ అనేది ఉండకూడదు అని. ఇప్పుడు మెకానికల్ డ్యామేజెస్, ఇప్పుడు కీళ్ళ నొప్పులు కానీ, మొగాల నొప్పులు కానీ, డిస్క్ ప్రాబ్లం కానీ, మెడ నొప్పులు కానీ, ఇవన్నీ తలనొప్పి, పక్షవాతం ఇవన్నీ సాధారణంగా వచ్చేటి కాబట్టి సాధారణంగా వెళ్ళాలి. కొంచెం టైం తీసుకున్నాను, సహజంగా వెళ్ళాలి, మళ్ళీ తిరిగి రాకూడదు చాలా రోజుల వరకు అని. వీళ్ళ ఆహారపు అలవాట్లు కూడా చాలా, ఇంతకుముందుకు మన స్నేహితుడు చెప్పినట్టు ఆహారపు అలవాట్లు కూడా ప్రకృతి సిద్ధంగా దొరికే పండ్లు అనేది ఎక్కువ ఇస్తున్నారు. మనకు ఎప్పుడైనా ఒకటి గుర్తుపెట్టుకోవాలి, ఈ ఆపరేషన్ చేయడం వల్ల గాడ్ గివెన్, అది దేవుడు మనకి ఇచ్చిన దాన్ని డిస్టర్బ్ చేసినట్టు అయిపోతుంది. అట్లా ఇప్పుడు నరాలు కానీ ఎముకలు కానీ ఎప్పటికైనా నొస్తాయి మనకు ఆపరేషన్ చేయడం వల్ల. దానికన్నా ప్రకృతి వైద్యం ద్వారా అంటే సహజంగా ఆ బోన్ ఏదైనా చిన్న ఫ్రాక్చర్ అయినా లేకుంటే డిస్క్ బల్జ్ అయినా సహజంగా దానిచ్చది మళ్ళీ ప్లేస్లోకి రావడం వల్ల వీళ్ళు దాని ప్లేస్లోకి అది రావడం కోసం వీళ్ళు చేస్తున్నారు. అలా వచ్చింది, ఎప్పటికైనా అలా ఉంటుందని మా నమ్మకం అన్నట్టు. ఇప్పటికే 90% వరకు క్యూర్ అయినామని అనుకుంటున్నాం. సో ఇది బెటర్.